박라이 구체 섭섭하이 구해나 카포 고쿠나캅. 오늘 한번 먹도록 하겠습니다. 저니까 오늘은 이 뽀을 먹도록 하겠습니다. 얘를 어이 Nope. 잘 뛰어요, 잘 뛰어. Nope. This is Sparta! Xiên cộp đi lấy thú luôn. Máy bay mà đi. Quậy. Nhìn mà đi. 잡았다! 잡았어요. 귀여운 Nope, 녀석이야. 이게 꽃입니다, 꽃. 여기 이산지방에서는 이거를 자주는 먹지 않지만 가끔씩 먹는다고 합니다. 야. 이게 눈을 보시면 좀 살아있어요. 얘를 오늘 먹도록 하겠습니다. 이게 한국이랑 좀 다르게 좀 색깔이 좀 거시기해요. 얘가 좀 크기가 좀 엄청 큽니다. 그래도 보시면 꼭 두꺼비 같지 않아요? 여기서 태국에서는 두꺼비를 칸콕이라 그래요. 근데 이거는 꼭 개구리 꼽입니다. 꽉! 꽉! 꼽! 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 Chả phụ đâu hả? Hả? Cô inside water. มื่อกี้ Go out.พอหรือยัง ไปที่นู่นไหม 여기 한 마리 더 있어요. 좀 진한 애인데 지금 연못으로 들어가려고 하는데 이제 들어가면 큰일 나는데. 제가 이제 여기 불을 준비했습니다. 오늘은 구워서 먹을 개구리 요리입니다. 양꼬, 오늘 구이해 먹을 개구리 양꼬비입니다. 미안하지만 너를 오늘 먹어야겠다.
개구리입니다. 이제 구이를 하겠습니다. 자, 가자. 숯불이 살아있어요. 이 숯불에다가 산채를 구워서 먹도록 하겠습니다. 빙. 어휴. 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 ที่เขาล้อเล่น 그래도 잘 타요. 냄새가 그래도 괜찮습니다. เอาสิไปยืนข้างบน ระวังไฟเหอะตา 잘 붙어요.ออกมา ระวังตา ไม่ 잘 타고 있어요.นั่งนั่ง 다리 부분이 가장 맛있다고 들었거든요. 냄새가 그래도 이제 소금에다 구워서 먹으면 좀 맛있어요.
เป็นก็ตายอยู่แล้วไม่มีจะไปปล่อยใส่ปล่อยทิ้งนั่นจะเป็นอุดรไปเรื่อยๆไปฝากกดไลค์กดแชร์ Subscribe ด้วยนะครับผมขอบคุณนะครับ